చిన్న విషయాలను ఆస్వాదించండి. ఒకరోజు మీరు వెనక్కి తిరిగి చూస్తారు మరియు అవి పెద్దవిగా ఉంటాయి. ప్రతి ఒక్కరూ నిన్ను ప్రేమిస్తున్నట్లయితే ఏదో తప్పు జరిగింది. మీ కాలి మీద మిమ్మల్ని ఉంచుకోవడానికి కనీసం ఒక శత్రువునైనా కనుగొనండి. ప్రేమ లేని జీవితం పండులేని చెట్టు లాంటిది. మీరు దుర్భాషలాడితే ఆ దుర్భాషను మీరు కూడా వింటారు. మీకోసం చిందించే కన్నీళ్ళు మీ బలహీనత యొక్క కన్నీళ్ళు, కానీ ఇతరుల కోసం చిందించే కన్నీళ్ళు మీ బలానికి సంకేతం. మీ అగౌరవానికి మీ ఎదుటి వ్యక్తి సిగ్గుపడేంత గౌరవంతో ప్రతిస్పందించండి. ప్రతిదీ మీకు వ్యతిరేకంగా జరుగుతున్నప్పుడు విమానాలు గాలికి వ్యతిరేకంగా బయలుదేరుతాయని గుర్తుంచుకోండి, దానితో కాదు. మీ శత్రువులను ఎల్లప్పుడూ క్షమించండి, ఏది వారిని అంతగా బాధించదు. జీవితాన్ని సంపాదించుకోవడం మర్చిపోయేంత బిజీగా ఉండకండి. తల వెంట్రుకలు ముందు నుండి తెల్లగా మారడం ప్రారంభిస్తే అది ఆశీర్వాదం మరియు అదృష్టానికి సంకేతం. మూడు పదాలలో నేను జీవితం గురించి నేర్చుకున్న వాటిని సంగ్రహించగలను, ఇది కొనసాగుతుంది. మీరు విఫలమైతే మీరు నిరాశ చెందవచ్చు, కానీ మీరు ప్రయత్నించకపోతే మీరు విచారకరంగా ఉంటారు. మీరు చేయగలరని నమ్మండి మరియు మీరు సగం పూర్తి చేస్తారు. నేను ఒంటరిగా ప్రపంచాన్ని మార్చలేను, కానీ అనేక అలలను సృష్టించడానికి నేను నీటికి అడ్డంగా ఒక రాయిని విసరగలను. విజయవంతం కాని వ్యక్తులు చేయడానికి ఇష్టపడని వాటిని విజయవంతమైన వ్యక్తులు చేస్తారు. విజయం కోసం చాలా బిజీగా ఉన్నవారికి సాధారణంగా విజయం వస్తుంది. నవ్వుతూ ఉండండి, ఎందుకంటే జీవితం ఒక అందమైన విషయం మరియు నవ్వడానికి చాలా ఉంది. క్షమించడమే ఉత్తమమైన ప్రతీకారం. నీ తలలో మనసు ఉంది, నీ పాదాలకు బూట్లు ఉన్నాయి, నీకోసం ఏ దిక్కునైనా ఎంచుకోవచ్చు. ప్రపంచంలో అత్యుత్తమమైన మరియు అందమైన వస్తువులను చూడలేము లేదా తాకలేము, అవి హృదయంతో అనుభూతి చెందాలి. గుంపులో నిలబడడం చాలా సులభం, కానీ ఒంటరిగా నిలబడడానికి ధైర్యం అవసరం. నువ్వు ఎప్పుడు ఇంత మూర్ఖుడివేనా, లేక ఈరోజు ప్రత్యేక ప్రయత్నం చేస్తున్నావా? మిమ్మల్ని ఇతరులతో పోల్చుకోకండి, అలా చేస్తే మిమ్మల్ని మీరు అవమానించుకున్నట్లే. నిన్ను నువ్వు నిజంగా ప్రేమిస్తే మరొకరిని బాధపెట్టలేవు. కోపం అంటే ఇతరుల తప్పులకు తనను తాను శిక్షించుకోవడం. మీరు నదిని దాటే వరకు మొసలిని అవమానించకండి. మిమ్మల్ని మీరు గాడిదగా చేసుకుంటే మిమ్మల్ని ఎవరైనా స్వారీ చేస్తూ ఉంటారు. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.